ตอนเที่ยงก็พากันเตรียมตัวเดินทางออกไป ไปบวช บวชภิกษุใหม่ห้าองค์ ที่เฮาเห็นนั่น คือหมู่ภิกษุสงฆ์อยู่นี่คือน้อยแท้ ไปธุดงค์เด้อ ธุดงค์นี่ธุดงค์จริงๆ เด้ บ่แม่นไปย่างเล่นนำข้างถนนเด้ บ่แม่นไปอยู่บ้านนั่นบ้านนี่ เพราะว่าไปธุดงค์เด้ พวกที่เข้าอยู่ในถ้ำก็เข้าอยู่ในถ้ำ ระยะทางบิณฑบาตก็ย่างไกลเลยเด้ นั่นแหละต้องจั่งซั้น หมู่เณรนะโม 10 กว่าอันชุดนั้น แต่เขาก็แยกเป็นกลุ่มเด้ เขาบ่ได้ไปเฮ่ๆ กันแบบนั้นเด้ กลุ่ม 2 กลุ่ม 3 กลุ่ม 4 เด้ 10 เท่าใด พวกกลุ่มนั้นไป 16 กลุ่มนั้น กลุ่มเณรนั่นน่ะ เณรห้า แล้วบ่แม่นไปม่วนเด้ บ่แม่นไปแบบหาอยู่หากินอิหยังเด้นะ อยู่หม่องทุรกันดารคือหยังนี่เด้ หม่องบิณฑบาตมัน 16 กิโล มึงตาย เดินไปกลับ 32 กิโล นึกว่ามันก็สู้เด้ เณรนะโม แม่นปู่ศรีสิใจเซาะเด้ ปู่ศรีคือสิตายนี่กลับมาแล้ว นั่นแหละ ไปนี่เฮาไปเบิ่งความทุกข์ยากลำบาก เฮาไปเบิ่งหยัง เบิ่งร่างกายเจ้าของเอง เบิ่งมันหิว มันฮ้อน มันหนาว มันฝนตกฟ้าฮ้อง ใจหวาดกลัวแบบใด มันเมื่อย มันล้า มันเพลียจั่งใด ไปเบิ่งว่ากายนี่มันเป็นของเจ้าของอยู่บ่ กายนี่บังคับได้อยู่บ่ นี่ ไปเบิ่งใจกับกายนั่นแหละ การไปธุดงค์ก็ดี ไปเบิ่งความเพียร ความพยายาม หลายอย่างในความอดทน นี่แหละ บ่แม่นว่าไปเล่นๆ โลๆ เลๆ เด้ พวกไปบินเดี่ยวนี่ก็ต่างหากคือกันเด้ พวกไปบินเดี่ยวนี่ สี่หรือห้าวะ ประมาณนั้นแหละ พวกนี้แฮ่งโสบาดนี้ สูอย่าอยู่ไกลบ้านเด้ 60 70 กิโลพุ้นเด้อ พุ้นน่ะ ธรรมดาบ่ เขาสิกินไสล่ะบาดนี้ เขาห่วงกินอยู่บ่ นั่นแหละ มันยังมี ถ้าทุกคนมีความมั่นใจในตนเอง มั่นใจในธรรม มั่นใจในความจริง มั่นใจในความบริสุทธิ์ใจของเจ้าของเองว่า เฮานี่ไปหาธรรม ไปหาความจริง ไปพิสูจน์หลายๆ อย่างนั่นแหละ บ่ได้ไปหาเงิน บ่ได้ไปหาทอง บ่ได้ไปหาสิ่งลึกลับอิหยัง มันยังมีดอกนา อำนาจบารมี พุทธบารมีก็คุ้มครองอยู่ในหั่นแหละ สำหรับผู้เอาจริง สังฆบารมีคุ้มครองในหั่นแหละ ธรรมบารมีมันก็มีในตนนั่นแหละ นะ บ่ต้องย้านอดตายดอก ถ้ามันโสตายแล้วบ่ตาย มันยังมีดอก ครูบาอาจารย์ลึกลับพุ้นสอนให้ก็มี มันบ่แม่นแค่นั้น เฮาเว้าในสิ่งที่เฮาเป็นมาก่อน ฮู้เห็นมาก่อนพร้อม นั่นแหละจึงบอกว่าสถานที่แห่งนี้เป็นสถานที่ฝึกตน ฝึกตนให้ดีซะก่อน ฝึกตนให้ดีแล้ว อดทนดีแล้ว เพียรดีแล้ว รู้เห็นตามความเป็นจริงดีแล้ว จึงฝึกผู้อื่นได้ด้วย นั่นแหละจึงว่าคนดีทำให้ผู้อื่นดีได้ด้วย แล้วที่เขาหนีออกไปจากเฮานั่น บ่แม่นว่าความดีนั่นสิวัดด้วยจากสิ่งที่เฮามีเด้ ความดีนั่นวัดจากสิ่งที่เราให้ เขากำลังไปสร้างความดีในตนเองหนึ่ง แล้วเขากำลังไปสร้างบุคคลผู้อื่นให้ดีได้ด้วย กระจาย กระจายออกไปเด้ จึงบอกสถานที่แห่งนี้เป็นสถานที่ฝึกตนนี่แหละ แล้วก็สร้างคนให้เป็นพระ เมื่อเฮาฝึกตนดีแล้ว เฮาก็ฝึกผู้อื่นได้ด้วย สร้างผู้อื่นให้เป็นนักเสียสละได้ด้วย ให้เป็นพระ พระแปลว่าเสียสละ พระแปลว่าบ่เอา พระแปลว่าบ่เอาหยังจักอย่าง มีพระน้อย พระเคิ่ง พระกลาง พระใหญ่ พระโสดาบัน นี่สละกิเลสไป 25 เปอร์เซ็นต์แล้ว พระสกิทาคามี 50 เปอร์เซ็นต์ พระอนาคามี 75 เปอร์เซ็นต์ พระอรหันต์เบิดเกลี้ยง บ่มีเหลือ นั่นแหละ ตราบใดที่ยังมีนักฝึก นักหัด นักปฏิบัตินะ ในมรรคมีองค์แปดนี่ ตราบนั้นพระอรหันต์ก็บ่ห่างจากโลกดอกนา เพิ่นทั้งบ่อ้างว่าไผเป็นหยังดอก เพราะสุดท้ายนี่มันสิลงตรงว่า เมื่อหมดความอยากได้และอยากเป็น จบละ คนพวกนี้ล่ะสบายที่สุด บ่มีความเร่าร้อนและกังวลสิ่งใด บ่มีความเร่าร้อน บ่มีความกังวล บ่มีความอยากได้หยังก็ซ่าง บ่มีเลย เป็นหยังก็ตาม บ่มีอีก นั่นแหละจึงว่าเฮาเคี่ยวเข็ญเรื่องพระวินัย ถ้าบวชเข้ามาแล้วให้ทุกองค์นั่นศึกษาพระวินัย ให้มันติดเป็นอุปนิสัยในการละ พระวินัยก็เป็นตัวละอยู่แล้ว อันนี้ควร อันนี้บ่ควร นี่ก็ให้มันรู้อยู่ในหั่นแหละ บัดนี้ก็เบิ่งพระวินัยแล้วก็เบิ่งสมาธิ เพิ่นจึงว่าศีลของพระนี่ ศีลก็คือพระวินัยตนเองนั่นแหละ สมาธิมันดูจิตดูใจของเจ้าของเอง ว่ามันสิตั้งมั่นหรือบ่ตั้งมั่น ศีล สมาธิ และปัญญา ปัญญาคือความรู้แจ้งเห็นจริงตามความเป็นจริงในสิ่งทั้งหลายทั้งปวง เขาเจ้าแปลภาษาบาลีว่าความรอบรู้ในกองสังขาร แต่เฮานี่แปลทับศัพท์เข้าไปอีก รอบรู้ตามความเป็นจริง นี่ รู้ความจริง นั่นแหละจั่งว่ามันหายากคือดอก หม่องสถานที่สิฝึกเคี่ยวเข็ญกัน ฝึกตนดีแล้วจึงฝึกผู้อื่นได้ด้วยเด้อ จั่งว่าพวกเฮาที่เห็นคนส่วนมากบ่ได้เข้าใจลึกซึ้งดอก เพราะว่าบ่ได้ศึกษาพระวินัย คิดแต่ว่ากับหมู่พระภิกษุสงฆ์องค์เจ้าทั้งหลายก็ว่าไปตามความเห็นเจ้าของ เพราะเขามีความอยาก อยากให้ผู้อื่นเป็นแบบนั้นแบบนี้ อยาก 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 นั่นแหละเป็นจั่งซั้น พระอย่างนั้น พระอย่างนี้ แต่ตัวเองบ่เคยคิดว่าสิมาบวชเอาเอง นี่ ลองบวชเอาเอง ลองเบิ่งดู มันสิเป็นแนวใด บ่แม่นของง่ายปานนั้นดอก บ่แม่นอ่านมา แล้วเอาตำรามาเทียบกับกิริยามารยาทของเขาเจ้าบางอย่าง ภาษาอ่านมา โอ้ย อย่ามาเทียบเลย ตำราก็เป็นแค่เครื่องเปรียบเครื่องเทียบซื่อๆดอก แต่ว่าบัดเขามาฝึกหัดปฏิบัติจริง ตำรามึงตำราจริงเถอะนา ตำราพระวินัยให้มึงตำราจริงเถอะนา แม่นบ่ล่ะ มันส่ำใดส่ำหนึ่งนี่นะ คานำผัวนำเมียอยู่นี่ มันมาว่า แม่นบ่ล่ะ ยากแต่นำมันเลี้ยงลูกเลี้ยงผัวเลี้ยงเมียอยู่นี่ ตำราให้มันตำราจริงเถอะนา จั่งซั้นแล้ว ลองมาฝึกหัดตัวเองเบิ่งจริงๆดู นั่นแหละ มันจึงต่าง ความรู้จริงกับความรู้จำนี่คนละเรื่องเด้อ แต่ก็อาศัยความรู้จำ ปริยัติ การได้ยินได้ฟังได้เล่าเรียนมานั่นแหละ มาเป็นแบบอย่างแนวทาง เมื่อเดินทางแล้ว ประสบการณ์แห่งการเดินทาง การกระทำนั่นแหละ สิบอกเฮาเอง สิรู้เอง ตัวเองนั่นแหละสิรู้เองว่าละแบบใด ละเป็นจั่งใด บ่แม่นต้องละนะ สักกายทิฏฐินะ ต้องวางอย่างนี้นะ วิจิกิจฉาต้องอย่างนี้ โอ้ย คนละเรื่องนะ นั่นแหละ ว่ามันก็สามารถที่สิฝึกคนวุ่นวายให้เป็นพระได้ก็แล้วกันนา คนแปลว่าวุ่นวาย มากเรื่องด้วยตัณหาความอยาก ด้วยความเห็น ด้วยความได้ดีมีเป็นของไผของมัน เอาความเห็นของตนเป็นใหญ่นั่นแหละเรียกว่าคน ตามสิ่งที่ได้ยินได้ฟังมาแล้วก็อยากเป็นพร้อม นี่ แล้วก็ตามอารมณ์ความรู้สึกของเจ้าของที่มีความพอใจ แล้วก็ตำหนิว่าผู้นั้นผู้นี้ นั่นแหละ อารมณ์ความรู้สึกนั่นแหละ เรียกว่าอัตตวาทุปาทาน ตัวตนที่แท้จริงนั่นนะ ตัวอารมณ์ของเจ้าของเองที่อยากให้เขาเป็นนั่นนี่ แต่ตัวเองกลับบ่อยากเป็นนี่นะ นั่นแหละ ก็เลยเอิ้นว่าคน แปลว่าวุ่นวาย บัดนี้เฮามาฝึกตนเอง เมื่อฝึกตนแล้ว สร้างคนให้เป็นพระ แปลว่าผู้เสียสละ ที่ถามว่า เคยเฮ็ดอิหยังเพื่อโลกอยู่บ่ เคยเฮ็ดอิหยังเพื่อขึ้นต้นไม้และภูเขาสายน้ำให้แก่โลกลองเบิ่ง เฮ็ดแบบบ่ต้องไปหวังหยัง เคยเฮ็ดอิหยังเพื่อผู้อื่นอยู่บ่ เคยซ่อยเหลือคนโดยบ่ได้หวังสิ่งใดตอบแทน มีอยู่บ่ บ่มี ส่วนมากอะนะ พระเท่านั้นจั่งสิเป็นไปได้ นอกนั้นบ่ ครูก็เป็นสัมมาอาชีโว เป็นอาชีพซื่อๆ ทหารตำรวจก็สัมมาอาชีโว อาชีพซื่อๆ ดีบ่ดีเป็นทุจริตในอาชีโวนั่นพร้อม แม่นบ่ล่ะ บ่ว่าอิหยังก็แล้วแต่เถอะนา เรียนทางโลก เรียนเท่าใดก็บ่จบดอก เรียนไปเกิด เรียนไปตาย เรียนไปเกิดในนรกมั่ง เปรตมั่ง เดรัจฉานมั่ง คนมั่ง เรียนไปเวียนว่ายตายเกิดซื่อๆดอกนา ถ้าเรียนกายกับใจนี่แหละพระไตรปิฎกแท้ ไตรคือกาย นี่ในวันนี้ กายวาจาใจนี่แหละไตรปิฎก สามอย่างคือกันละนา นั่นแหละ ยอดแห่งพระไตรปิฎกคืออิหยัง ใจเฮาเองนี่แหละ รู้จักบ่ล่ะ อันนี้แหละ เรียนนี่ได้ใจแล้วจบเบิดโลก บ่เกี่ยวกับโลกอีก แล้วจึงว่าผู้ใด แล้วการบวชเฮามันบวชเล่นๆ เด้ เอาจริงเอาจังเด้ เฮาบ่เคร่งครัดดอก แต่ว่าเฮาเฮ็ดนำพระวินัย ซั่นแหละ พวกเขาไปธุดงค์ก็ไปธุดงค์จริงๆ เด้ ไปข่มจิตข่มใจ ไปเบิ่งอารมณ์เจ้าของคักๆ นี่เด้ ตกกลางคืนมา มันบ่ได้มีเสียงอื่นๆ เด้ เสียงสัตว์ เสียงสัตว์ เสียงเสือ เสียงช้าง เสียงทุกอย่างสารพัด โอ้ย มีอัศจรรย์ยิ่งกว่านั้น อัศจรรย์มาก เยอะแยะ นักฝึกหัด นักภาวนาเท่านั้นสิเห็นความอัศจรรย์ได้ แม่นบ่ไปก็เห็นได้ ถ้าจ่ออยู่กับใจตัวเอง ฉะนั้นเราจึงเน้นเหลือเกิน เน้นทุกๆ คนด้วย อย่าออกจากความรู้สึกตัว อย่าออกจากจิต 1.1 อย่าออกจากความรู้สึกในกาย ความรู้สึกตัวทั่วพร้อมนี่แหละมรรคผลอยู่ในนี่แหละ ลมหายใจเป็นบันไดแห่งความรู้สึกตัว รู้สึก ให้มันรู้สึกนิ่มนวลอยู่ในตัวเอง รู้สึกปีติปราโมทย์ในตัวเอง เฮ็ดอยู่แค่นี้ มันบ่ได้ไปมีอยู่นอกตนนอกตัวดอก มรรคผลนิพพาน มรรคเป็นต้น ผลเป็นปลาย มรรคกับผลอยู่นำกัน นั่นแหละ ขึ้นอยู่กับเฮาสร้างต้นมัน คือมรรค คือสร้างต้นมัน นี่ อยู่กับความรู้สึกตัวตัวเดียวโลด นิ่มๆ นวลๆ อยู่นี่แหละ คิดเทียบเอาเองล่ะเว้ย แต่ไปคิดถึงผู้อื่นพุ้น ไปมีความรู้สึกเป็นห่วง กังวลบุคคลที่รัก แล้วก็ถ้ามีกังวลบุคคลที่รัก บุคคลที่เกลียดก็ต้องตามมาอยู่แล้ว นี่ ถ้าอยู่ในกายของตัวเอง อยู่ในความรู้สึกตัวตัวเดียวนี่แหละ มันสิไปไส สำคัญที่สุด จิตหนึ่งตั้งอยู่ในอารมณ์ที่เป็นหนึ่ง อย่าหนีจากฐานที่ตั้งแห่งจิต สมาธิจิตตั้งมั่น ตั้งมั่นไว้ไสเดี๋ยวนี้ แต่ว่าตั้งมั่นไว้ฐานในความรู้สึกนี่ นี่มันอยู่หม่องนี้หนึ่งดอก นั่นแหละ ความรู้สึกเฮาเอาฐานไว้ไส เอาไว้หน้าผากเฮานี่แหละ นี่แหละเน้นอยู่หม่องนี้นะ แต่ว่าแต่ละคนอย่าไปคิดหาอยู่ผู้อื่น หาที่ตัวเอง ผู้ใดเรียนกายเรียนใจจบเลย เบิดโลก เรียนกายเตรียมกาย เรียนใจเห็นใจ ได้ใจคือได้ธรรม ฮู้เห็น ฮู้ก็ฮู้ในตัวเองนั่นเด้ มันบ่เป็นโตเป็นตนดอก แต่ว่ามันหาความรู้สึกบ่ได้ ไร้ความกังวล ไร้ความปรารถนา ผู้ใดเบิดความปรารถนาแล้ว นั่นแหละ เป็นแบบนั้นแหละ ผู้มีที่สงบที่สุด ที่สุขที่สุด ก็ว่าไป เลยเอิ้นว่านิพพานังปรมังสุขัง จั่งซั้นแหละ เพราะ